안녕하세요, 보입니다. 오늘은 무엇을 할 거냐면 사이코패스 테스트 게임 사탕공장 갑툭튀 공략을 할 겁니다. 네, 갑툭튀가 많아서 갑툭튀 표시는 안 할게요. 첫 번째는 영상 추출만 안 하면 됩니다. 이제 와요. 자, 이렇게 영상 추출을 안 하면은 갑자기 알람이 울리더니 우와, 뭐야, 청복 이렇게 갑툭튀 1을 볼 수 있습니다. 갑툭튀 2, 3은 나르시스트가 올 때 그냥 절전 모드를 안 누른 상태로 있으면 됩니다. 가자! 우와! 장식이 그렸습니다. 갑툭튀 1을 볼 수 있습니다. 다음 갑툭튀 3도 똑같이 해주시면 되고, 갑툭튀 4가 뭐냐면은 이 사페인데, 사페는 올 때 그냥 쉬는 시간 알림을 안 하시면 됩니다. 제가 사페가 올 때 쉬는 시간 알림을 해야 되는데 안 하시면 됩니다. 이렇게 하셔서 갑툭튀 4, 5를 볼 수 있습니다. 마지막 6은 청법자인데요. 청법자는 CCTV 청법자가 왔다고 할 때 선풍구 문도 안 닫고 숭숭줄도 안 하시면 됩니다. 잘못 보냈다. 습관이네. 온다.
으다. 정복자 보이죠잉? 네, 이렇게 하시면 갑티 6까지 볼 수 있습니다. 이렇게 하시면 갑툭튀 1부터 6까지 볼 수 있고요. 재미있었거나 도움이 주셨다면 구독과 좋아요 부탁드리고 알림 설정까지 감사하겠습니다. 댓글 꼭 달아주셔서 감사합니다. 안녕.